హాయ్ ఫ్రెండ్స్, నమస్తే. అందరూ బాగున్నారా? నరసన్నపేటలో మూన్ లైట్ బార్ అండ్ రెస్టారెంట్ అని చెప్పేసి పాత బస్ స్టాండ్లో ఒక బార్ అండ్ రెస్టారెంట్ ఓపెన్ చేశారండి. వాళ్ళ బార్ అండ్ రెస్టారెంట్లోకి ఒక హోమ్ థియేటర్ కావాలని రిక్వైర్మెంట్ తెలియజేశారు. నియర్ ఒక 1 month అవుతుంది. వాళ్ళ కోసం ఒక సెట్ అయితే నేను రెడీ చేశాను. అది ఏ విధంగా అంటే 7.2 ఛానల్ యాంప్లిఫైర్ ఆస్ట్రా కిట్తో తయారు చేయడం జరిగింది. దానికి సూటబుల్గా 2 సబ్ వూఫర్లు, మొత్తము 7 బాక్సెస్ అయితే తీసుకోవడం జరిగిందండి. చాలా ప్రొఫెషనల్గా గట్టిగా అయితే చేశాను. ఈ వీడియోలో అయితే మీకు నేను ఈ యాంప్లిఫైర్ ఏ విధంగా మనం తయారు చేసాము, ఏ కాంపోనెంట్స్ వాడాము, ఎంత అవుట్పుట్ వస్తుంది, ఏంటి అనేది క్లియర్గా అయితే నేను చూపిస్తాను. సాధ్యమైతే కాపీరైట్ క్లైమ్స్ లాంటివి ఏవి లేకపోతే ఆడియో టెస్టింగ్ కూడా మీకు చూపిస్తాను. బిఫోర్ వాళ్ళ కోసం మనం ఒక సెట్ అయితే మనం రెడీ చేయడం జరిగిందండి. రాజాం ఇచ్చాము ఆ సెట్ అనేది 5.2 ఛానల్ అని చెప్పేసి. దాని మీద వీడియో కూడా చేశాను, చౌదరి గారు చేయించారు. ఇప్పుడు లోకల్ మన నర్సన్పేటలో నేను ఓపెన్ చేశారు కాబట్టి కాస్త ప్రొఫెషనల్గా కావాలని రిక్వైర్మెంట్ తెలియజేస్తే ఆయన కోసం అయితే మనం చేయడం జరిగింది. ఇప్పుడైతే మీకు నేను చూపిస్తాను అది ఏ విధంగా ఉంది ఏంటి అనేది. వీడియోలోకి పోయే ముందు ఇంకా మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయండి అండ్ షేర్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. మనం తయారు చేసే యాంప్లిఫైర్లో హై అండ్ మోడ్లో ఇదే యాంప్లిఫైర్ అని చెప్పుకోవచ్చండి. 7.2 ఛానల్ యాంప్లిఫైర్. ఇందులో రిమోట్ కిట్ వచ్చినప్పటికీ ఆస్ట్రా రిమోట్ కిట్ అయితే యూజ్ చేసాం మనం. దీని నుంచి ఎఫ్ఎల్, ఎఫ్ఆర్, ఎస్ఎల్, ఎస్ఆర్, రియర్ లెఫ్ట్, రియర్ రైట్, సెంటర్ అండ్ సబ్ మొత్తము 8 ఛానల్ వస్తాయి. ఇక్కడ డ్యూయల్ సబ్ యూజ్ చేసాం కాబట్టి మొత్తము 9 ఛానల్ వస్తుందండి ఈ యొక్క యాంప్లిఫైర్ నుంచి. ఫ్రంట్ లుక్ అయితే ఈ విధంగా యాంప్లిఫైర్ ఉంటుంది. ఇక యాంప్లిఫైర్ ఇంటర్నల్లో ఏ కాంపోనెంట్స్ యూజ్ చేసాం ఏంటి అనేది అయితే చూద్దాం. మనం యాంప్లిఫైర్ ఇంటర్నల్ అయితే ఈ విధంగా మనం డిజైన్ అయితే చేయడం జరిగిందండి. సో లోపల ఏ కాంపోనెంట్స్ యూజ్ చేసాము, ట్రాన్స్ఫార్మ్ ఏవి యూజ్ చేసాము, పవర్ సప్లై ఎలా వర్క్ అవుతుంది ఏంటి, రిమోట్ కిట్ అని దీనికోసం క్లియర్గా తెలుసుకునే ముందు ఒకసారి రిమోట్ని అయితే చూద్దామండి. ఏ విధంగా ఫంక్షన్ అవుతుంది ఏంటి అనేది అయితే మనం చూద్దాము. ఆస్ట్రా రిమోట్ కిట్ కోసం మీకు కొత్తగా చెప్పక్కర్లేదు. బిఫోర్ చాలా సెట్లో మనం ఆస్ట్రాతోనే మనం చేసాము. మరొకసారి అయితే ఈ వీడియోలో తెలుసుకుందాము. ఇదైతే పవర్ బటన్ అండి, ఇది 5.1. అదేవిధంగా 7.1 సెలెక్ట్ చేసుకోవడానికి ఇది 5.1, 7.1 బటన్ అండి. ఇది గ్రీన్ కలర్లో కనిపిస్తుంది. ఇక ఇక్కడ 3 లైన్స్ కనిపిస్తున్నాయి చూడండి. ఈ 3 లైన్స్ అనేవి మనము సోర్స్ సెలెక్షన్ అని చెప్పుకోవచ్చు. అంటే ఎఫ్ఎం, యూఎస్బి, ఎస్డి కార్డు, బ్లూటూత్, ఆప్టికల్ 1, ఆప్టికల్ 2, కోయాక్సిల్ 1, కోయాక్సిల్ 2, X1, X2, 6 ఛానల్ అంటే 5.1 ఛానల్ ఇన్పుట్, HDMI. ఈ విధంగా బటన్ సెలెక్ట్ చేస్తూ ఒక్కొక్క సోర్స్ని మనం ఇక్కడ సెలెక్ట్ చేసుకోవచ్చండి. ఇక ఏదైనా మనము బ్లూటూత్ నుంచి కానీ లేదా యూఎస్బీ నుంచి కానీ మనం పాటలు ప్లే చేసినప్పుడు ఈ యొక్క 3 బటన్స్ అయితే యూజ్ చేయాల్సి ఉంటుంది. ఇక వచ్చినప్పటికి P1, P2, P3 వచ్చే చూడండి. ఇది ప్రొలాజిక్ 1, ప్రొలాజిక్ 2, ప్రొలాజిక్ 3. ఈ P1 అందులో P1లో 3 టైప్స్ ఆఫ్ ప్రొలాజిక్స్ ఉంటాయి. P2లో 3 రకాల ప్రొలాజిక్ ఉంటుంది. P3లో 3 రకాల ప్రొలాజిక్ ఉంటుంది. ఇది MP3 సాంగ్స్ మనం ప్లే చేసినప్పుడు మాత్రమే మనకి ఈ బటన్స్ అనేవి ఉపయోగపడుతుందండి. అదేవిధంగా వాల్యూమ్ అప్ అండ్ డౌన్ ఈ బటన్స్ అయితే ఆపరేట్ చేస్తాము. సాంగ్స్ వెనక్కి ముందుకు మార్చాలంటే ఈ 2 బటన్స్ అయితే యూజ్ చేయాల్సి ఉంటుంది. ఇదైతే మ్యూట్. ఇక్కడ ఎస్ఎం వచ్చింది కదండి. ఎస్ఎం వచ్చినప్పటికి ఇది క్లిక్ చేస్తుంటే ఒక్కొక్క ఛానల్ సెలెక్ట్ అవుతుందండి. అంటే ఫ్రంట్ లెఫ్ట్, ఫ్రంట్ రైటు, రియర్ లెఫ్ట్, రియర్ రైటు, సరౌండ్ లెఫ్ట్, సరౌండ్ రైటు, సెంటర్ అండ్ సబ్ ఒక్కొక్కటి సెలెక్ట్ అవుతుంది. వాల్యూమ్ అప్ అండ్ డౌన్ బటన్ సెలెక్ట్ చేస్తూ ఆ యొక్క వాల్యూమ్ అప్ అండ్ డౌన్ అనేది మనం చేసుకోవచ్చు. ఇక ఈ బేస్ ప్లస్, ట్రబుల్ ప్లస్ అనేది మనకి సబ్ వూఫర్ బేసు, అదేవిధంగా ట్రబుల్ అది కాదండి. ఈ బేస్ ప్లస్, ట్రబుల్ ప్లస్ అంటే మనకి ఎఫ్ఎల్, ఎఫ్ఆర్ మిగతా శాటిలైట్ స్పీకర్లో బేస్ పెంచుకోవడానికి, ట్రబుల్ పెంచుకోవడానికి ఇదైతే యూజ్ అవుతుంది. ఇక సాంగ్ సెలెక్ట్ చేసుకోవడానికి నెంబర్స్ అయితే ఇక్కడ ఇవ్వడం జరిగిందండి. సో ఈ విధంగా రిమోట్ కంట్రోల్ అయితే ఉంటుంది. 7.1 ఛానల్ అనగానే మనం గుర్తుంచుకోవాల్సింది అంటే ఆస్ట్రా రిమోట్ కిట్ అండి. ఎందుకంటే కేవలం ఆస్ట్రా రిమోట్ కిట్ మాత్రమే 7.1 ఛానల్ అవుట్పుట్ ఇస్తుంది. మిగతా ఏ రిమోట్ కిట్లు కూడా 5.1 ఛానల్ మాత్రమే ఉంటాయి. ఇక్కడ 7.2 అంటే ఇక్కడ డ్యూయల్ సబ్ బోర్డులు అయితే మనం ఇక్కడ యూజ్ చేయడం జరిగిందండి. ఎందుకంటే ఎస్పెషల్లీ కస్టమర్ ఏం చెప్పారంటే 2 సబ్ వూఫర్లు మేము వాడతామండి, మాకు లెంత్ ఎక్కువగా ఉంది, ఫ్రంట్ ఒక సబ్ వూఫర్, బ్యాక్ ఒక సబ్ వూఫర్ పెట్టుకుంటామన్నారు. ఆయన కోసం డ్యూయల్ సబ్ వూఫర్లు అయితే మనం యూజ్ చేయడానికి తగ్గట్టు 2 కుమార్ ఆడియోస్ బోర్డులు అయితే మనం ఇక్కడ తీసుకోవడం జరిగింది. ఇక్కడ చూస్తున్నారు కదా, ఇదొక కుమార్ ఆడియోస్ బోర్డు, ఇదొక కుమార్ ఆడియోస్ బోర్డు. ఇదొక సబ్ వూఫర్కి పనిచేస్తుంది, ఇదొక సబ్ వూఫర్ పనిచేస్తుంది. సో ఈ 2 అయితే యూజ్ చేయడం జరిగిందండి. అది పెర్ ఛానల్ 350 వాట్, 350 వాట్ అవుట్పుట్ అయితే ఉంటుంది. మొత్తం సబ్ వచ్చినప్పటికి 700 వాట్ 2 సబ్ వూఫర్ల అవుట్పుట్ అనేది అయితే ఇక్కడ ఉంటుందండి. అండ్ ఇక్కడ చూస్తున్నారు కదా, ఇక్కడ శక్తి 2 ఛానల్ బోర్డు అయితే యూజ్ చేసాము. ఎఫ్ఎల్, ఎఫ్ఆర్కి ఇది ఫ్రంట్ లెఫ్ట్, ఫ్రంట్ రైట్ ఛానల్కి అయితే ఇక్కడ ఇవ్వడం జరిగింది. ఇక 7294 బోర్డు అయితే ఇక్కడ యూజ్ చేయడం జరిగిందండి.
సరౌండ్ లెఫ్ట్, సరౌండ్ రైటు, సెంటరు, రియర్ లెఫ్ట్, రియర్ రైటు, మొత్తం ఇవి 5 ఛానళ్ళు, ఇవి 2 7 ఛానళ్ళు. 700 వాటేజ్ అవుట్పుట్ అయితే ఈ శాటిలైట్ స్పీకర్స్కి వస్తాయి. ఇక సబ్ వూఫర్ వచ్చినప్పటికి 350 700 వాటేజ్ అయితే అవుట్పుట్ వస్తుంది. ఓవరాల్గా ఈ సెట్ వచ్చినప్పటికి 1400 వాటేజ్ అవుట్పుట్ అనేది వస్తుందండి. సో ప్రజెంట్ మనం చేసే సెట్లో హై అవుట్పుట్ ఈ సెట్ అనేది మనం చెప్పుకోవచ్చు. మిగతా ఏ సెట్లో చూసినప్పుడు కూడా ఎంత వాటేజ్ అవుట్పుట్ అనేది అయితే ఉండదు. ఇక ట్రాన్స్ఫార్మర్ చూసేసరికి హెవీ ట్రాన్స్ఫార్మర్ అయితే యూజ్ చేయడం జరిగిందండి. ఎందుకంటే ఈ 7.1 ఛానల్లో ఈ 7 ఛానల్కి ఒక ట్రాన్స్ఫార్మర్ యూజ్ చేసాము. అదేవిధంగా 2 సబ్ వూఫర్లకి ఇండివిజువల్గా ఒక ట్రాన్స్ఫార్మర్ అయితే ఇవ్వడం జరిగింది. సో ఈ విధంగా అయితే డిజైన్ చేయడం జరిగిందండి. ఈ హీట్ సింక్లు ఎదురుగా మనము ఫ్యాన్స్ అయితే తీసుకోవడం జరిగింది. ఇక్కడ ఫ్యాన్స్ ఈ క్యాబినెట్లో ప్రక్కగా పెట్టడానికి ఎక్కడ ప్లేస్ అయితే నాకు సెట్ అవ్వలేదు కాబట్టి ఈ మిడిల్లో బోర్డులకు ఎదురుగా ఫ్యాన్స్ అయితే తీసుకోవడం జరిగిందండి. ఇక్కడ రన్నింగ్లో హీట్ సింక్ హీట్ అయినప్పుడు ఫ్యాన్లు తిరగడం వల్ల హీట్ సింక్ అనేది ఈ యొక్క మాస్ఫెట్లు కానీ ఐసీలు కానీ కూల్ అవ్వడానికి ఈ యొక్క ఫ్యాన్స్ అనేవి ఉపయోగపడడం అయితే జరుగుతుంది. అండ్ ఇక్కడ స్పీకర్ ప్రొడక్షన్ రెగ్యులర్గా వాడే మన స్పీకర్ ప్రొడక్షన్ అది యూజ్ చేసాము. ఇది 8 ఛానల్ స్పీకర్ ప్రొడక్షన్ అండి. ఇక సప్రీ కూడా మనం రెగ్యులర్గా వాడే సప్రీ అయితే యూజ్ చేయడం జరిగిందండి. సో ఈ విధంగా మనం అయితే ఇంటర్నల్ అయితే ఈ విధంగా మనం డిజైన్ అయితే చేసాము. ఇక అవుట్పుట్ అనేది చాలా చక్కగా వస్తుంది. దీని సౌండ్ టెస్టింగ్ అనేది మనం ఒకసారి వాళ్ళకి మొత్తము సెటప్ చేసాక ఇండివిజువల్గా ఎలా పనిచేస్తుంది ఏంటి అనేది డైరెక్ట్గా వాళ్ళ బార్ అండ్ రెస్టారెంట్లోకి వెళ్ళి ప్లే చేసి సౌండ్ టెస్టింగ్ అనేది అయితే మీకు చూపించడం అయితే జరుగుతుంది. ఈ వీడియో ఇంతే ఫ్రెండ్స్. ఇంకా మన ఛానల్లో ఇలాంటి వీడియోస్ రావాలి అంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. బెల్ ఐకాన్ని క్లిక్ చేసి ఆల్ నోటిఫికేషన్ సెలెక్ట్ చేస్తే మనం ఏ వీడియో చేసినా ముందుగా మీకు నోటిఫికేషన్ రూపంలో వీడియోస్ అనేవి వచ్చేస్తాయి. ఓకేనా ఫ్రెండ్స్, థ్యాంక్ యూ. మరొక వీడియోలో మరలా కలుద్దాం.